ކަންތައްތައް ހާމަ ކުރެއްވީމަ ނޫނީ ހަމަ ހަގީގަތުގަ މީގަ މި ކަންތައްތައް އެބޭފުޅާ ޖަލު ހުކުމެއްގަ ހުންނެވީމަ އެބޭފުޅާގެ މެސެޖް ނޫންތޯ އެބޭފުޅާ އެކްޓިން ލީޑަރާ ނޫނީ ޕާޓީގެ ފަރާތުން ބުނަމުން އަންނާނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ. އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފެނިފަ ހުރި ބައެއް ކަންތައްތަކަށް ބަލާއިރު އޭގެ އެބަހުރި ކޮންމެސް ވަރެއްގެ ދެބަސްވުންތަކެއް އިނގޭތޯ. އެހެން އެޔަށްވުރެ މި އަޅުގަނޑު މިހެން މިދެންނެވީ އެބޭފުޅާގެ ގާނޫނު ވަކީލުންގެ ޓީމުގެ ހިމެނިވަޑައިގަންނަވާ ބައެއް ބޭފުޅުން ބައެއް ފަހަރު ދައްކަވާ ވާހަކަފުޅުތަކާ އަދި ޕީޕީއެމް ޕީއެންސީ ކޯލިޝަންގެ މި އިސްކޮށް ތިބި ބައެއް ބޭފުޅުން ދައްކަވާ ވާހަކަފުޅުތަކާ ފުށުއެރުންތަކެއް ހުންނާތީ އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑަށް މި މިހާތަނަށް ދެން އަޅުގަނޑު ނުދަންނަވާނެ އިނގޭތޯ ޕީޕީއެމް އެމްޑީޕީ ކޯލިޝަން އެއީ މި ވޯކް ނުކުރެވޭނެ ފޯމިއުލާއެކޭ އިނގޭތޯ. ކުރެވިދާނެ އިނގޭތޯ. ހައްވިޔަސް ތަންކޮޅެއް ކުރީގަ ފާހަގަކޮށްލައިފި. ރައީސް ޔާމީންގެ ދައުރުގެ އެމަނިކުފާނަކީ އެއީ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކަށް ފޯކަސް ކުރައްވައިގެން ކަންތައްތަކެއް ކުރެއްވި ބޭފުޅަކަށް. އަދި ހަމަ މި ދިވެހިރާއްޖޭގެ މަސްރަހު ދިރާސާ ކުރައްވާ ގިނަ ބޭބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާ އެއް ހަގީގަތް އެއީ އެދުވަސްވަރު ކުރެވުނު ނުވަތަ ކުރިޔަށްގެންދިޔަ ބައެއް ބޮޑެތި ބިޔަ މަޝްރޫއުތަކުގެ ސަބަބުން ރައްޔިތުންގެ ފުދުންތެރިކަން ކޮންމެސް ވަރަކަށް އިތުރުވެގެން ދިޔަކަން އިނގޭތޯ. ދެން ހަމަ އެއާއެކު ރައީސް ނަޝީދަކީ އެއީ މި ދިވެހިރާއްޖޭގެ މި ޑިމޮކްރަސީ އޮންނަން ޖެހޭނީ ކޮން ގޮތަކަށްކަން، ކޮން އުސޫލަކުންކަން ކަނޑައެޅުމަށްޓަކާ އެކަންކަމަށް ވަކާލާތު ކުރައްވައިގެން ވަރަށް ގިނަ އާ ކަންތައްތަކެއް ތައާރަފް ކުރައްވައިގެން ކަން ފާހަގަކޮށްލިހެން، ޓެކްސް ނެގުމާ އަދި އިންޝޫރަންސާ އިނގޭތޯ މިކަހަލަ ގިނަގުނަ ހިދުމަތްތަކެއް، އިޖުތިމާއީ ހިދުމަތްތަކެއް ކުރެއްވުމަށް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. އެހެންވީމަ ދެބޭފުޅުންގެ ހިޔާލާ ފިކުރު އެއްގޮތްވުމަކީ އެއީ ހަމަ މި ވެދާނެ ކަމެއް އިނގޭތޯ. އެހެންވީމަ ޕީޕީއެމް އެމްޑީޕީގެ ކޯލިޝަންއެއް ވޯކް ނުކުރާނޭ ނުވަތަ މި އެއްވެސް ހާލެއްގަ މި ކުރިޔަކަށް ނުދާނޭ ބުނުމަކީ އެއީ އަދި އަޅުގަނޑުމެންނަށް އެހާ ބޮޑަށް ގަބޫލު ކުރެވޭނެ ވާހަކައެއް ނޫން. ކުރިން ފާހަގަކޮށްލިހެން ރައީސް ނަޝީދުގެ އެންމެ ބޮޑު އެއް ހަތުރު ގޮތުގަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފާހަގަކުރެވިފަ އޮތީ ކުރީގެ ރައީސް އަލްއުސްތާޛު މައުމޫން އަބްދުލް ގައްޔޫމް. އެކަމަކު އެބޭފުޅާ ރައީސް ނަޝީދާ ދެބޭފުޅުން ވެސް އެއްކަމަކަށް އެއް ކޮމަން ގޯލެއް އެއްވީމާ ދެބޭފުޅުން ވެސް އެއް ޕްލެޓްފޯމެއްގަ މަސައްކަތް ކުރެވިއްޖެ. އެ މަޝްވަރާ މޭޒު ދޮށުތަކުގެ ތެރޭގަ މި ހަމަ ގިނަ މޭޒުތަކެއްގަ އިށީނދެވަޑައިގެން ގިނަ ކަންތައްތަކަށް ވާހަކަ ދެކެވި ގިނަ ގޮތްގޮތަކަށް އެއްބަސްވެސް ވެއްޖެ. އެހެންވީމަ ރައީސް ޔާމީންނާ ރައީސް ނަޝީދާ ދެބޭފުޅުން ފަރާތުން އެކަހަލަ މަންޒަރެއް ފެނުމަކީ ހަމަ ވެދާނެ ކަމެއް. ވެދާނެ ކަމެއް. ކޮންމެ ފަދަ ކަމެއް ވެސް ސިޔާސީ މަސްރަހު އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައިދާނެ. އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގެ މައްސަލާގަ ރައްޔިތުންގެ މަޖިލީހުގެ ވިލިމާލެ ދާއިރާ ކުރީގެ މެމްބަރު އަޙްމަދު ނިހާން ހުސެން މަނިކުގެ މައްޗަށް ކުރާ ދައުވާގެ މައްސަލަ ކްރިމިނަލް ކޯޓްގަ މިވަނީ މިއަދު ތާވަލް ކުރުމަށްފަހު ކެންސަލް ކޮށްފަ. ކްރިމިނަލް ކޯޓުން ބުނީ ނިހާންގެ މައްސަލާގެ ޝަރީއަތެއް މިއަދު ހެނދުނު 9އަކަށް ތާވަލް ކުރުމަށްފަހު ކެންސަލް ކުރީ އޭނާގެ ވަކީލުންގެ އެދުމުގެ މަތިން ކަމަށް. ނިހާންގެ މައްޗަށް ދައުލަތުން އުފުލާފައިވާ ހަ ދައުވާއަކީ ރިޝްވަތު ހިފުމުގެ ދައުވާއާ، މަނީ ލޯންޑްރިންގެ ދައުވާ، ރިޝްވަތު ލިބިގަތުމަށް އެދުނު ކަމުގެ ދެ ދައުވާއެއް އަދި ރިޝްވަތު ހިފުމުގެ ދެ ދައުވާއެއް. ނިހާންގެ މައްޗަށް ހަ ދައުވާއެއް އުފުލާ ކްރިމިނަލް ކޯޓަށް މައްސަލަ ހުށައެޅުމަށްފަހު ޕީޖީން ވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ވިލިމާލެ ދާއިރާގެ މެމްބަރުކަމުގަ އަދި މާލިއްޔަތު ކޮމިޓީގެ މުޤައްރިރުކަމުގެ މަޤާމުގަ ނިހާން ހުރިއިރު، މަޤާމުގެ ހައިސިއްޔަތުން އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތެއް ވަކި ގޮތަކަށް ކުރުމަށް ނުވަތަ ނުކޮށް ދޫކޮށްލުމުގެ މުޤާބިލްގަ ކުރީގެ ނާއިބު ރައީސް އަޙްމަދު އަދީބް ގާތު ރިޝްވަތަށް އެދި އަދީބް ދީފަވާ ރިޝްވަތު ހިފާ ކުށްކޮށްގެން ހޯދާފަވާ ފައިސާ އަތުގަ ބަހައްޓާ، އެ ފައިސާ ބޭނުންކޮށްފަވާކަން ތަޙްޤީޤަށް ހޯދިފަވާ ކަމަށް މައުލޫމާތު ދީފަ. އަދި މި ނިހާންގެ މައްސަލަ މިއަދު ތާވަލް ކުރުމަށްފަހުގަ މި ވަނީ ނިހާންގެ ގާނޫނީ ވަކީލުންގެ އެދުމުގެ މަތިން ކެންސަލް ކުރެވިފަ. އެހެންނަމަވެސް މިހާރަށް ބަލާއިރުގަ ނިހާން އަތުގެ ރޮލެކްސް ގަޑިއާ އަދި ނިހާންގެ އެޕާޓްމަންޓް މި ހޯދުމުގެ މަސައްކަތްތަކެއް ކުރެވުމުގެ ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ވަނީ އަޑުއިވިފަ. ދެން މިކަން ގާނޫނުގެ އިމުގެ ތެރެއިން ގާނޫނުގެ އޮންނަ ގޮތަށް ކުރެވިއްޖެ ކަމުގަ ވެއްޖެއްޔާ ހަމަ ގައިމުވެސް އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގެ ތެރޭގަ އެސެޓް ރިކަވަރީ ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތަށް ލިބިގެންދާނެ ކުރިއެރުމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ތީ ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަ ޖެހޭ އިތުރު ކަމެއް އެބަ އިނގޭތޯ. މި ނިހާން ހިމެނޭ ގޮތަށް އިނގޭތޯ. މިކަހަލަ ބޭބޭފުޅުން، ސިޔާސީ ބޭބޭފުޅުންގެ މައްޗަށް ކުރެވޭ ޖިނާއީ މި ދައުވާތަކުގެ މައްސަލަތަކުގަ ދިވެހިރާއްޖޭގެ ޝަރުއީ ދާއިރާއިން ކަންތައް ކުރައްވާ ގޮތާ، އަދި މި އާންމު ރައްޔިތު މީހާގެ މައްޗަށް ކުރެވޭ ޖިނާއީ ދައުވާތަކުގަ އަދި މަދަނީ ދައުވާތަކުގަ ވެސް އިނގޭތޯ ދިވެހިރާއްޖޭގެ ޝަރީއަތު މަޖިލީހުގެ ކަންތައްތައް ކުރެވޭ ގޮތާ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް އެބަހުރި އިނގޭތޯ. މި މިސާލަކަށް މިއަދު މި މައްސަލައިގަ އަނެއް އަޑުއެހުންތައް ކެންސަލް ކުރެވިގެން މިދިޔައީ އިނގޭތޯ. މައްސަލަ އަޑުއެހުންތައް ކެންސަލް ކުރުމަކީ ހަމަ މި ކުރެވިދާނެ ކަމެއް ނުކުރެވޭނެ ކަންތައްތައް ވާހަކައެއް ނޫން. އެކަމަކު ކުރެވިފައިވާ ދައުވާގެ ނިސްބަތަށް ބަލާއިރު، މި އަދި ދައުލަތުން އެތަކެތި ހޯދުމަށް މި އެދިފައިވާ ތަކެތީގެ އަގުތަކަށް ބަލާލާއިރު އެނގިލައްވާނެ ދެއްތޯ މީ ކިހާ މުހިއްމު، ކިހާ ބޮޑެތި މައްސަލަތަކެއް ކަމެއް ހުންނަނީ. އެހެންވީމަ ހަގީގަތުގަ ދައުވާ ލިބޭ ފަރާތަށް މި މިހާތަނަށް އައިރު އިނގޭތޯ އަޅުގަނޑު ދަންނަވާނީ މައްސަލައިގެ ތަހުގީގު ފެއްޓިގެން މިހާތަނަށް އައިރު ދައުވާ ލިބޭ ފަރާތަށް ހަމަ ވަރަށް ގިނަގުނަ ފުރުސަތުތަކެއް ލިބިގެން ދިޔަ ދައުވާއިން ސަލާމަތްވާން އެބޭފުޅާ ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރަން އިނގޭތޯ. އެހެންވީމަ އިތުރު ފުރުސަތުތަކެއް ހަގީގަތުގަ ލިބޭނެ ކަހަލަ ގޮތަކަށް ނުވަތަ އާންމު ރައްޔިތުންނަށް ނުބައި މެސެޖުތަކެއް ލިބޭނެ ކަހަލަ ގޮތަކަށް މި ކަންތައްތައް ކަންތައްތައް ފެނިގެން ދިޔައިމަ މީ އަސްލު ހަގީގަތުގަ ދިވެހި ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ ކަންބޮޑުވުންތައް ފާޅުކުރަމުންދާ ކަންތައްތައް މި ހުންނަނީ. އަޅުމެންނަށް މި މިހާރު ކޮންމެ ދުވަހަކު އެއްފަހަރު އަޑުއިވޭ އެއްވާހަކައެއް އެބައި މި ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދާ ގުޅިގެން ކަންތައްތައް ކުރާ ގޮތުގެ ވާހަކަ. ޕީޖީން އެދޭގޮތް ތަފާތު، ކްރިމިނަލް ކޯޓުން ކުރިޔަށް ގެންދާ ގޮތް ތަފާތު، ހައި ކޯޓުން ކުރިޔަށް ގެންދާ ގޮތް ވެސް ތަފާތު. ދެން ނެރޭ މި އެއްވެސް އެއްބަޔަކު އަނެއްބަޔަކާ ދައްކާ ވާހަކަވެސް ދިމައެއް ނުވޭ. އިނގޭތޯ؟ ދައުލަތުގެ އެއްބާރުން އަނެއްބާރުގެ މައްޗަށް މި މައްސަލައިގަ ވެސް މި އޮންނަނީ މި ފާޑުކިޔުންތައް އަމާޒުވެފަ. އެހެން ނޫންތޯ؟ އާދެ. އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، ކުންފުނިތަކުގެ އިސްވެރިންގެ މުސާރަ ބޮޑުކޮށްފި ކަމަށް ބުނެ ދައުރުވަމުންދާ ވާހަކަތައް ސަރުކާރުން މިވަނީ ދޮގުކޮށްފަ. ފިނޭންސް މިނިސްޓްރީން ކުންފުނިތައް ގިންތިކޮށް، ޕަރފޯމަންސް ބަލަން ގެނައި ބަދަލާއެކު، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ މެނޭޖިން ޑިރެކްޓަރާ، ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރުންގެ މުސާރަ ބޮޑުވެފައިވާ ކަމަށް ބައެއް ނޫސްތަކުން ވަނީ ފާއިތުވި ދެ ދުވަހެއްގެ ތެރޭގަ ރިޕޯޓްކޮށްފަ. މިކަމާ ގުޅިގެން ރައީސް އޮފީހުގެ ތަރުޖަމާން މަބްރޫކް އަޒީޒް ސީއެންއެމްއަށް ވިދާޅުވީ، ކޮވިޑް-19އާ ގުޅިގެން ގިނަ އިސްވެރިންގެ މުސާރަ ކުޑަކުރެވުނު ކަމަށް. އަދި އެންމެ ފަހުން ގެނެވުނު ބަދަލަކީ މުސާރަ ބޮޑުކުރަން ގެނެވުނު ބަދަލެއް ނޫން ކަމަށާ، އެއީ ކުރީގެ މުސާރައަށް އިއާދަ ކުރެވުމުން އައި ބަދަލެއްކަން އޭނާ ފާހަގަކުރެއްވި. މުސާރަތަކަށް ގެނައި ބަދަލާއެކު ކުންފުނިތަކުގެ ވެރީން ވަނީ ގިންތިތަކަކަށް ބަހާލާފަ. އެގޮތުން އޭ ގިންތި، ބީ ގިންތި، ސީ ގިންތި، ޑީ ގިންތި އަދި އީ ގިންތިއަށް ކުންފުނިތައް ގިންތިކޮށްފައިވާއިރު، މީގެ ތެރެއިން މުސާރަ އިއާދަކޮށްފައިވަނީ އީ އަދި ޑީ ގިންތީގެ ވެރިންނަށް. އޭ، ބީ އަދި ސީގެ ގިންތީގެ ކުންފުނިތަކަށް މުސާރަ މިހާތަނަށް އިއާދަކޮށްފަ ނުވާއިރު، މި ކުންފުނިތަކުގެ ވެރިންގެ މުސާރަ އިއާދަ ކުރާނީ އެ ކުންފުނިތަކުގެ މާލީ ހިސާބުތައް ރިވިއު ކުރުމަށްފަހު، ކުންފުނިތަކަށް ކަނޑައަޅާފައިވާ ޓާގެޓްތައް ހާސިލްވޭތޯ ބެލުމަށްފަހުގަ ކަމަށްވެސް އެ އުސޫލުގަ ވަނީ ބުނެފަ. ކޮވިޑް-19އާ ގުޅިގެން ރައީސާ ނާއިބު ރައީސްގެ އިތުރުން ސިޔާސީ އެކި މަގާމުތަކުގަ ތިއްބެވި ފަރާތްތަކާ، މިނިވަން މުއައްސަސާތަކާ ފަނޑިޔާރުންގެ މުސާރަ ކުޑަކޮށްފައިވޭ. އަދި އިތުރު ޚަބަރަކަށް ބަލާލާ އިރުގަ ރީހާން ފާހަގަކުރެވޭ ޚަބަރެއްގެ ގޮތުގައި އެބައޮތް މި ކުންފުނިތަކުގެ އިސްވެރިންގެ މުސާރަ ކޮށްފައޭ ސަރުކާރުން ބުނެފަ މިވަނީ އެ ވާހަކަތަކީ އެއީ ދޮގު ވާހަކަތަކެއް ކަމަށް. އާދެ، މި ތަފްސީލް ބައްލަވާލަމާތޯ، އޭރަށް މިއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އިތުރު އަޅުމެން ތަފްސީލް ގެނެސްދީ. އާދެ، މި އަޅުމެންނަށް ފެނިގެން ދޭ ވަރަށް ގިނަ ދެކެވެމުން އައި ވާހަކަތަކެއް މި ސޯޝަލް މީޑިއާގަ ވެސް ރިޕޯޓް ކުރެވިގެން އަޅުމެންނަށް އެ ވާހަކަ ދެކެވިގެން ދިޔަތަން ފެނިގެން ދިޔަ ކުންފުނިތަކުގެ ބައެއް ވެރިންގެ، އެމްޑީން އަދި ޑީއެމްޑީންގެ މުސާރަތައް ބޮޑު ކުރެވުނު ވާހަކަ. އެހެންނަމަވެސް ސަރުކާރުން މިވަނީ އެ ވާހަކަތައް ދޮގުކޮށްފަ. އެހެންނަމަވެސް ސަރުކާރުން އެ ވާހަކަތައް ދޮގުކޮށްފަ ވާއިރު، އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަށް މި ސަރުކާރަށް ބަލާއިރު، މި ސަރުކާރުން ކުރިން ބުނަމުން އައި ރައީސް ޔާމީންގެ ސަރުކާރުގަ މަތިބަރު ސަރުކާރެއްގެ ގޮތުގަ ސިޔާސީ މަގާމްތައް ގިނަ ސަރުކާރެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެންދޭ. އެހެންނަމަވެސް މިހާރު އަޅުވާ ކިޔާއިރު މި ސަރުކާރު ވެސް މަތި ބަރު ސަރުކާރެއްގެ ގޮތުގަ ދެކެވެން އެބައޮތް. މަގާމްތަކަށް ބަލާއިރު މި އަދިވެސް ހަމަ އާ މަގާމްތަކެއް އުފެދިގެން އައްޔަން ކުރެވިގެން ދާތަން ވެސް ހަމަ ފެނިގެން މި އަންނަނީ. އާދެ، ދެން މި ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި ތަންކޮޅެއް ކުރިން މި މޯލްޑިވިއަންގެ ބައެއް އިސްވެރިންގެ މުސާރަތަކަށް ބަދަލު އައުމާ ގުޅިގެން އެ ވާހަކަތައް ދެކެވި އަދި ރައްޔިތުން މަޖިލީހުގަ މި މެމްބަރުންގެ ސަމާލުކަމަށް އެ ވާހަކަތައް އައުމާ ގުޅިގެން މަޖިލީހުން ކުރި މަސައްކަތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ހަގީގަތުގަވެސް މޯލްޑިވިއަންގެ ބައެއް އިސްވެރިންގެ މުސާރަތައް ބޮޑުކޮށްފައިވާކަން. އެހެން ނޫންތޯ؟ އާދެ. އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙު އޮޑިޓަރ ޖެނެރަލްގެ މަޤާމަށް ގަލޮޅު އައިފާ ހުސެން ނިޔާޒީ މިއަދު އައްޔަން ކުރައްވައިފި. އޮޑިޓަރ ޖެނެރަލްގެ މަޤާމަށް އައްޔަން ކުރެއްވި ނިޔާޒީއަށް މަޤާމުގެ ފަތްކޮޅު ހަވާލުކުރެއްވުމުގެ ރަސްމިއްޔާތު އޮތީ މިއަދު މެންދުރު ކުރީ ރައީސް އޮފީހުގަ. ފަތްކޮޅު ދެއްވުމުގެ ކުރިން ސުޕްރީމް ކޯޓްގެ ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރު ކުރިފުޅުމަތީގަ އޮޑިޓަރ ޖެނެރަލް ކަމުގެ ހުވާ ނިޔާޒީ ކުރައްވާ ހުވާގެ އިގްރާރުގަ ވަނީ ސޮއިކުރައްވާފަ. ނިޔާޒީއަކީ އޮޑިޓަރ ޖެނެރަލް އޮފީހުގެ ތަފާތު އެކި މަޤާމްތައް ފުރުއްވާފަ ބޭފުޅެއް. މިގޮތުން ނިޔާޒީ ފުރުއްވި މަޤާމްތަކުގެ ތެރޭގަ އެސިސްޓެންޓް އޮޑިޓަރ ޖެނެރަލްގެ މަޤާމާ އޮޑިޓް މެނޭޖަރ ކަމުގެ މަޤާމް ހިމެނޭ. އަދި މީގެ އިތުރުން އެސިސްޓެންޓް އޮޑިޓަރ ކަމުގެ މަޤާމް ވެސް އަދާކުރައްވާފައި. ނިޔާޒީ ވަނީ އިންސްޓިޓިއުޓް އޮފް ޗާޓަރޑް އެކައުންޓެންޓްސް އޮފް ދި މޯލްޑިވްސްގެ އެޑްމިޝަން އެންޑް ލައިސަންސިން ކޮމިޓީގެ ޗެއާޕާސަން ވެސް އަދާކުރައްވާފަ. ނިޔާޒީއަކީ މި ދާއިރާ ގުޅޭ ތަފާތު އެކި މަޤާމްތައް ފުރުއްވާ ތަޖުރިބާ ހޯއްދަވާފަވާ ބޭފުޅެއް. އާދެ، ޚަބަރުގެ މިހާ ހިސާބުން މި ގެނެސްދެނީ މިރޭގެ އަހަރެންގެ ނަޒަރު ރިޕޯޓް. ބައެއްގެ މޮޅުކަމަކީ އެބަޔަކު ކުރިއަރާދާ މިންވަރެއް ނޫން. ބައެއްގެ މޮޅުކަމަކީ އެބަޔަކު ވެއްޓުނީމާ ތެދުވާ އަވަސްމިން. ވެލި ކާންދެވިދާނެ. އެކަމަކު އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެއްސޭނެ. މިއީ 2013 ވަނަ އަހަރު އެމްޑީޕީގެ ވެރިކަމެއް ގެނައުމަށްޓަކާ އެ ޕާޓީގެ ރައީސް މުހައްމަދު ނަޝީދު ނުހަނު ފޯރީގަ އަޑުފުޅަށް ބާރު ލައްވާފަ ވިދާޅުވިހާ ފަރިހި. ހިތްވަރެއް ބަދަލެއް ނުވާނެ. އެމްޑީޕީ ވައްޓައެއް ނުލެވޭނެ. މުޅި ޤައުމު ތަރައްޤީ ކުރާނެ. އަޑުފުޅަށް ބާރު ލައްވާފަ 2013 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 7 ވަނަ ދުވަހު ރޭޑިއޯތައް ހުޅުވައިގެން ކަންފަތް ޖަހައިގެން ރަނގަޅަށް އަޑުއަހަން ތިބޭށޭ، އެއްބުރުން އެމްޑީޕީން ކާމިޔާބު ކުރާނެ ކަމަށް ބުނެފަ ވަނިކޮށް، އެފަހަރު ވެރިކަމުގެ ތާޖު ދަމައިގަތީ ޕީޕީއެމްގެ ލީޑަރު ޢަބްދުﷲ ޔާމީން. އާދެ، ވިދާޅުވިހެން ހިތްވަރަކަށް ބަދަލެއް ނެތް. އެމްޑީޕީ ވައްޓައެއް ނުލެވޭނެ. ކަނޑުން ކެހެރިއެއް ދެމޭހާ ހިނދަކު ރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް ކޮށްދީފަ ނޫނީ ހިންދެމި ނުލާނަން ކަމަށް ބުނެ އަނެއްކާވެސް 2018 ވަނަ އަހަރަށް ކުރިމަތިލީ. އޭރުގެ ރައީސް ކަމުގަ ހުންނެވި ރައީސް ޔާމީން ވަރުގެ ނުބައި މީހަކު އެދުވަހު ނެތް. ވައްކަމާ ފަސާދައިގެ ތެރެއަށް ރާއްޖެ ގެނބެމުން ދަނީ ކަމަށް ބުނެ ކަންބޮޑުވުން ފާޅުކުރަން ފަށައިފި. މުޅި ރާއްޖެ ފެންތައްޓަކާ ނުލާ ރައީސް ޔާމީނު ދިރުވާލާ ކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށް، އެމަނިކުފާނުގެ މަތިން ކަރުވައިގެން ފޫއްސަކުން ތިޔަހެން ހައްދަވާހާ ދޮގުގަ މާތް ކަލާކޯ އަޅުގަނޑުމެން މިތިބީ ޖެހޭކަށް ނޫންކަމަށް ވިދާޅުވެ، ވެރިކަމުގެ ތާޖު ބޮލަށް މަހާލެވެން ނެތަތީ، އެ ފުރުސަތު އެންމެ ގާތް ރަޙްމަތްތެރިޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އެރުވީ، ހިތުން ރުހުމުން ދެކެމުން އައި ވެރިކަމުގެ ހުވަފެން އެހާ މަޑުޖެހުނަސް ވަރިހަމަވެގެން. އެއޮއްފަޅާ މިއޮއްފަރާ މި ގިރިޔާ އެ ހަލާ ދެން އޮތް ރަށް ފެންތައްޓަކާ ނުލާ ދިރުވާލާ ފަދައިން، ތިޔަހެން ހައްދަވާ ދޮގުގެ ޖާދޫގަ މާތް ކަލާކޯ އަޅުގަނޑުމެން މިތިބީ ޖެހޭކަށެއް ނޫން. 50އަށްވުރެ ގިނަ ރަށާއި ފަސްވަތްފުރާ 500ގެ ނޫޓު ވަގަށް ނަގާފި. ކަންނެލި އޮޑިއެއް ބަރުކުރާހާ ރުފިޔާޔާއި ޑޮލަރު ގެއްލިއްޖެ. ދިވެހިންގެ މުދަލުން ވައްކަންކޮށްފި. ނުވާ ކަންތައް ވީ ކަމަށް ބުނެ، ވީ ކަންތައް ނުވާ ކަމަށް ބުނެ، ތިޔަ ހިންގަވާ ނާއިންސާފާއި އަނިޔާޔާއި ބޭއިންސާފީ ޝަރީއަތްތަކަށް ވަރިހަމަކޮށްގެން ތިބޭކަށް އަޅުގަނޑުމެނެއް ނެތި. ނުވެސް ތިބޭނަ. މުޅި މި ދިވެހި ރާއްޖެ އުވާލާ، ޖަޒީރާ ދިވެހި ގޮތް ނަގާލާ، ހިއްކި ބިމެއްގެ ހަތަރެސްކަން ގޮޅިއަކަށް ދިވެހިން ގެނެސް އަޅާލާ، އެ ބިމުގެ ވެއްޔާ އެކީ ހިމުންވެ ހަފުސްވެ ދާ ދިރިއުޅުމަކަށް ދިވެހީންގެ ބޯ މަހައެއް ނުލެވޭނެ ލިޔަކަ ނުވެސް ދޭނަން. ކުޑައިރު އަކުން ބަކުން ކުޅެމުން، ބަތްކައްކާ ކުޅެމުން، އެއްތަށިން ކައި ބޮއެ، އެއް ތަންމަތީ ނިދައިގެން، އަތުގަ ޖެހޭހާ އެއްޗެއް ޝެއާކުރި ވަރުގަދަ ރަޙްމަތްތެރިޔާ. މިއަދު ޝެއާކުރަންވީކީވެސް ނޫން. ހިބައިން ދޭންވީ. މިއަދު ޖެހުނީ ކުޑައިރު ކުޅެން އުޅެމުން ދިން ކަހަލަ ފޭކް ތާޖެއް ދޭކަށްވެސް ނޫން. ފުރާވަރުންސުރެ މަގުމަތިތަކުގެޔާ، ޖަލުތަކުގެޔާ، ފުލުހުންގެ ބޭފުޅުންގެ އަތްދަނޑި މަތިން ކަކުލާ އަތާތައް މަށާލައިގެން ހޯދަން އެންމެ ބޭނުންވީ ވެރިކަމުގެ ތާޖު، ތަހުތުގެ ގޮނޑިކޮޅު. ވަރިހަމަ. ގެންގުޅެލާފަ ދެއްވާގޮތަށް އެ ދެއްވީ ޖެހިލުމެއްނެތި ކުޑައިރު ދިން ކުޅޭ އެއްޗެއްގެ ބީދައިން އަނބުރާ ލިބޭނެކަމުގެ އުއްމީދުގަ. އެކަމަށް ލިޔެކިޔުންވެސް އޮތީ ތައްޔާރުކޮށްފަ. ކޮންމެއަކަސް 2018 ވަނަ އަހަރުގެ އިންތިޚާބު އިތުރު ދެ ޕާޓީއެއް ފަހަތަށް ލައްވައިގެން ކީހާ ޅެމުން ކާމިޔާބުވެއްޖެ. ވެރިކަން ލިބިއްޖެ. 2 އަހަރު ވެގެން ދިޔައީ. ވައުދުވި ގޮތަށް ހެޔޮ ވެރިކަމެއް ގެނެވުނު ކަމަށް އެމްޑީޕީގެ ތެރެއިން ވެސް އަދި ރައްޔިތުންނަށް ވެސް ދިޔައީ އެއްބަސްވެވުމުން. ނަމަވެސް 2020 ވަނަ އަހަރު ނިމުމުގެ ކުރިން އަނބުރާ ދެއްވަން ބުނި ވެރިކަމުގެ ތާޖު ރައީސް ސޯލިހު ނުދެއްވި. މަޖިލީހުގެ ރައީސްކަމުން ބޮޑުވަޒީރުކަމުގެ ޖާގަ ދެއްވަންވީ ވައުދު 2021 ވަނަ އަހަރު ފެށުނުއިރުވެސް އޮތީ ކަރުދާހެއްގަ ލިޔެވުނު ދެލިގަނޑެއްހެން. އެހެންކަމުން 2021 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ އެއް ރެއެއްގަ ޓެކްސްޓް މެސެޖަކުން ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް ބަރުލަމާނީ ނިޒާމަކަށް ފޮރޮޅާލައްވާ ބޮޑުވަޒީރެއްގެ ގޮތުގަ ގައުމު ހިންގަވަން ބޭނުންވާކަމަށް ވިދާޅުވެ، ރައީސް ނަޝީދުގެ އުދާސްތައް ރައީސް ސޯލިހަށް ދަންނަވައިފި. އުއްމީދުކުރި ގޮތާ ޚިލާފަށް ރައީސް ސޯލިހު ވިސްނަވަންޖެހޭ އެއަށްވުރެ މުހިއްމު ކަންކަން ހުރިކަމަށާ، އެކަން ނިންމާނީ ރައްޔިތުން ކަމަށް ވިދާޅުވެ، ރައީސް ނަޝީދުގެ ހުވަފެންތަކާ އެކުވެރިޔާ ޖެއްސެވީ ކޮޅުފައި. ދެން ފެށުނީ ކޯޅުން. އެމްޑީޕީ ތެރެ ބައިބައިވެ، މިގޮތުގަ ޕާޓީ އެތެރޭ ހޫނުކަން ގަދަވެ، 6 މޭގަ ރައީސް ނަޝީދުގެ ހަށިކޮޅަށް ބޮމެއް ގޮއްވާލައިގެން ހަމަލާދިން ހާދިސާއާއެކު، ޕާޓީ ތެރެ ފަޅައިގެން ގޮސް ފާޅުކަން ބޮޑު ގޮތެއްގަ ރައީސް ސޯލިހުގެ ވެރިކަން ގަބޫލު ނުކުރެވޭނެ ކަމަށް އަދި އަންނަ ރިޔާސީ ޓިކެޓް ދެން ރައީސް ސޯލިހަށް ނުދެއްވާނެ ކަމަށް ވިދާޅުވެއްޖެ. އެކަން ދެން ކުރައްވާނެ ކަމަށް ވިދާޅުވީ، އެއްކަލަ މުޅި ރާއްޖެ ފެންތައްޓަކާ ނުލާ ދިރުވާލަނީއޭ، މާތް ކަލާކޯ މަނިކުފާނު ހައްދަވާހާ ދޮގުތަކުގަ ނުޖެހޭނަމޭ ބުނި ރައީސް ޔާމީނާއެކު. މިއާއެކު އޭރު ކުރިހާ ވައްކަންތައް މާފްވެއްޖެ. މުޅި ގައުމު ދިރުވާލި ހަނދާން ނެތިއްޖެ. ގާތް ނުވާނެ ކަމަށް ބުނެ، މިންޖުވާން ފެށި ދަތުރުގެ އޮޑިން އެކުވެރިޔާ ބާލާ، ހަތުރު ލައިގެން ދަތުރު ފަށައިފި. ކީހާ ޅެން ފަރިއްސަށް ވެއްޖެ. ފެނަކޭ ތި އިސްރާފް ކުރަނީ. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ވިޔަފާރީގެ ދާއިރާ ފާހަގަކުރެވޭ ޚަބަރަކަށް ބަލާލާއިރު، އުރީދޫ ސުޕަނެޓް ފިކްސް ބްރޯޑްބޭންޑްގެ ޚިދުމަތް އދ. މަހިބަދޫއަށް ތައާރަފްކޮށްފި. އުރީދޫއިން ބުނީ ހަލުވި ސްޕީޑްތަކާ ބޮޑެތި އެލަވަންސްތައް ލިބޭ ޕެކޭޖްތަކުގެ އިތުރުން ސުޕަނެޓްގެ ޚިދުމަތް މަހިބަދޫއިން ބައްލަވައިގަންނަ ފުރަތަމަ 20 ފަރާތަކަށް މައިކްރޯސޮފްޓް 360 ލައިސަންސް ލިބޭނެ ކަމަށާ، މީގެ އިތުރުން ސުޕަނެޓް 50M އަދި 100M ނަންގަވާ ކަސްޓަމަރުންނަށް ސޮނީ ލިވް ޕްރީމިއަމް ކޮންޓެންޓް އެއްމަސް ދުވަހުގެ ސަބްސްކްރިޕްޝަން މުޅިން ހިލޭ ލިބިގެންދާނެ ކަމަށް. މިކަމާ ގުޅިގެން އުރީދޫގެ ޗީފް ކޮމާޝަލް އޮފިސާ ހުސެން ނިޔާޒް ވިދާޅުވީ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އެންމެހާ ފަރާތްތަކަށްވެސް ފެންވަރު ރަނގަޅު އިންޓަނެޓްގެ ޚިދުމަތް ހެޔޮ އަގުގަ ފޯރުކޮށްދިނުމަށްޓަކާ، އެބޭފުޅުންގެ ޕެކޭޖްތަކާ ޚިދުމަތްތައް އަޕްގްރޭޑް ކުރުމަށް އަބަދުވެސް މަސައްކަތް ކުރައްވަމުން އަންނަ ކަމަށް. އެގޮތުގެ މަތިން ދާދި ފަހުން ގެނައި ބަދަލުތަކާއެކު، ސުޕަނެޓް ޕެކޭޖްތަކީ މިހާރު މާކެޓްގައި އެންމެ ގިނަ ފައިދާތައް ލިބޭނެ ޕެކޭޖްތަކެއް ކަމަށް. އަދި ސަތޭކައިން ސައްތައާ ހަމަޔަށް އިތުރު ޑޭޓާ، ޑޭޓާ ރޯލް އޯވާގެ އިތުރުން ޑޭޓާ ހުސްވުމުން ލިބޭ ސްޕީޑް ވެސް ދެގުނައަށް ވަނީ އިތުރުކުރެވިފަކަން އޭނާ ފާހަގަކުރެއްވި. މިހާ ހިސާބުން މިރޭގެ ތަފްސީލް ގެނެސްދީ ނިމުނީ. ތަފްސީލް ބެއްލެވުމުގަ އަޅުގަނޑުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.